안녕하세요. 저는 정준혁인데요. 이게 뭐지? 책이네. 이걸 모아보자. 이 책인데 모아봅시다. 여기도 있네. 나무 조각이 왜 이렇게 많냐? 불족발이 좀 먹고 싶어. 여기도 있네. 저기 또 있다. 왜 이렇게 많아? 잘했다. 여기 긴 막대. 네, 이걸로 비우면 되겠다. 자, 이제 이걸 쌓아놓고. 우리 집에 사과 사는 거 같아요. 우리 집 사기라고? 일단 우리 집에 오르면 뭐해? 다른 집도 올라서 못 가는데. 이상한 2호가 될 순 없어. 일단 이걸 이렇게 입혀야겠지. 이게 좀 그러네. 일단 백매 끈대는 10번 돌려보면 됐다. 이제 한 조각 남았다. 이제 한 조각만 놓으면 짜잔. 이제 끝났어. 이제 이걸로 비벼주면 올랐다. 오늘 영상은 이걸로 끝입니다.